مسافر هر کجا باشد، وطن را یاد می‌دارد. مسافر هر کجا باشد، وطن را یاد می‌دارد. چو بلبل در قفس باشد، شمن را یاد می‌دارد. বুলবুলিরে যেন বাগানত্তুন ধরি আনিয়রে বাড়ির মাঝে সোনার তালার মাঝে দুধ কেলা দিয়রে হানা হাবাইলেও শান্তি ন ফায়, ইবাত্তু বাগানর ইয়াদ আইয়ে। কিয়া ইবার জিন্দিগি বাগানে বাগানে দে এতল্লাই। আঁই অনত্তু অবাজি দুনিয়ার জিন্দিগি ইয়ানত টেবলেটর টিঁয়া যদি 50,000 কোটি টিঁয়া থাকিলেও বাজি, এই টিঁয়া ইনে আঁই অনরে সফল ন গরিবো। ব্যবসা বাণিজ্য গরি যদি 2000 কোটি টিঁয়া জমা থাইলেও সফল ন গরিবো। আঁই অনে দুনিয়ার মাঝে যত পাওয়ার থাকক না কেন, ইনে আঁই অনরে সফল ন গরিবো। সফল গরিবো দে মৃত্যুর পর জিন্দিগি দিয়ান আছে, ইয়ানল্লাই যা কিছু হামাইয়েরে নিয়ি, ঠিক কিনা হঅ না? এতল্লাই জ্ঞানী মানুষ অলর পরিচয় অইলদে মৃত্যুর পর জিন্দিগি দিয়ান আছে, ইয়ানল্লাই সরু সামান জমা গরো। মা মারা যার, বাপ মারা যার, ইন বারবার, বারবার আঁরারে মৃত্যুর হতা স্মরণ গরিবল্লা হদ্দে। আঁরার ছোড হালর জিন্দিগি দিয়ান আছে, বাষ্পনি জিন্দিগি দিয়ান আছে, ইয়ান আঁরাত্তু গিয়ে নে বিদায় লই, নাকি ন যা? গিয়ে দে না, মরি গিয়ে। বাষ্পনি জিন্দিগি ইয়ান কিয়ামত পর্যন্ত আঁরা আনি ফাইজ্জুম নিয়া, তইলে ইয়ান মরি গিয়ে তো। মুরব্বি অল যারা আছি, আঁরার জোয়ানি শেষ অই গিয়ে। তইলে আঁরার জিন্দিগির মাঝে তিন হালত, দুই হালত মারা গিয়ে, দুই জিন্দিগি শেষ অই গিয়ে। তইলে ইয়ানত্তু বুঝানো ফরিবো না বন্দা, যেন আঁই অনর বাষ্পনি ফিরি ন আইবো, যেন জোয়ানি ফিরি ন আইবো, এন্দিল্লা দুনিয়ার পৃথিবী ইয়ানত আবার লৌটি আইবার হনো সুরত নাই। অবশ্যই, অবশ্যই নিজর বুড়া হালর জিন্দিগি ইয়ান শেষ অইয়েরে কবরত যা ফরিবো, ঠিক কিনা হঅ না? بگریخته نظر کن تا ببینی، بگریخته نظر کن تا ببینی، زمانه همنشینان را چه کرده‌ست. কোরআনর আয়াত দুই জাগাত তিন তেলাওয়াত গরা গিয়ে, হাদিস শরীফও দুয়া তেলাওয়াত গরা গিয়ে। আল্লাহর রহমত যদি শামিল হাল অ, অনরাও যদি দোয়া গরি থাকন দে অইলে, তেলাওয়াত গরা গিয়ে দে কোরআনর আয়াত দে হাদিস শরীফ সামনে রাখি, গুরুত্বপূর্ণ এমন মসলা জানাই দিবাল্লাই চেষ্টা গইজ্জুম দে, যে মসলাগিন আঁরাত্তুন অবশ্যই জানা ফরিবো। দরহার। আজিয়া তাঁইর মা দুনিয়াত্তুন গিয়ই, দুনিয়া ইয়ানত আইবার আর হনো রাস্তা আছে নে? নাই। আঁরা যে মসজিদানর মাঝে বইয়েরে কোরআন হাদিসর হতাবার্তা হোয়া শুনা গরির, এই মসজিদ সংলগ্ন একেবারেই বাজাইয়া কবরস্থান। এই ফাআরর মাঝে যেদুন মানুষ নাই, এই জাগার মাঝে যেদুন মানুষ নাই, আশা গরি ইয়াত্তু আরো বেশি মানুষ কবরস্থানর মাঝে আছে। আর যিন দুনিয়ার মাঝে আছে মানুষ, ইন বেগ্গুনর শেষ ঠিকানা জাগা ইয়ান। গিয়ই দিন ইনতি হনো হালতত আইবো নে? ন আইবো। এন্দিলা এক্কান জাগা, যিয়ানর মাঝে তাঁইর বাফও গিয়ই, মাও গিয়ই। আঁরা অনরাত্তু জাগা ইয়ানত যাগই ফরিবো নে? আজিয়া জোহরর নামাজর ফরে উগ্গুয়া জোয়ান ভাইয়র জানাজা ফইজ্জে। ড্রাইভার, আম গাছর মাঝে আম ফাইত্তো উইট্টে দে ফরি একেবারে মারা গিয়ে। হানা ফিনা বেগ্গুন রেডি। বউয়ে হদ্দে হানা হঅ। জামাইয়ে হদ্দে এক্কা গাছত উডি। রিজিক নাই দে, বাইজ্জা হানা হাইত ন ফারে। আঁরার লই এইল্লা এক্কান সময় আইয়ের ফান লাগের নে? অবশ্যই আইয়ের। এতল্লাই আল্লাহ তাবারক ওয়া তাআলা কুরআনর মাঝে কেন সুন্দর গরি জানাই দের, قل إن الموت الذي تفرون منه فإنه ملاقيكم. قل, ও নবী এক্কা হই দঅ। إن, নিশ্চয়, অবশ্যই হাঁটি, موت, মউত দিয়ান। মউত দিয়ান অবশ্যই অইবো, হইতে চাদ্দে। মউতর ইক্কা চাইয়েরে যদি হনিকিয়ে ধাইতো চা, হনিকিয়ে লুয়াইতো চা, تفرون منه, মৃত্যুত্তুন বাঁচিবার লাই যেত চক্রান্ত গরক না কেন, বাঁচিবার সুযোগ আছে নে? নাই। فإنه ملاقيكم. আল্লাহ হদ্দে, যিয়র মাঝে যাইয়রে তুঁই লুয়াই থাইক্য, জাগা ইয়ানর মাঝে মৃত্যু যাইয়রে ফোঁছিবো। মালাকুল মউত যাই ফোঁছিবো। ইয়ার মাঝে রুহ যাইবো দে। এই মৃত্যু ইয়ানরে হনো জাতিয়ে পৃথিবী ইয়ানত ন মানি ন থাকে। ফত্যেকত্তুন জানা আছে দে মৃত্যু হদিয়ান নিশ্চিত, অবশ্যই মরা ফরিবো। ইবা প্রধানমন্ত্রী অইলেও, ইবা একেবারে গরিব মানুষ অইলেও, মরা ফরিবো কি ন ফরিবো? أينما تكونوا يدرككم الموت ولو كنتم في بروج مشيدة. এব্বে লোয়ার এমন মজবুত গরিয়রে, শক্ত গরিয়রে, কঠিন ভাবে রুম গইজ্জন দে, বাতাস ফইজ্জন্ত ঢুকিবার রাস্তা ন রাখন, অক্সিজেনরে অনর নেজাম লইয়রে ফিট গরি রাইক্কন দে। আল্লাহ হদ্দে এড়িয়ো মরিবি। ঠিক কিনা হঅ না? এড়িয়ো কেন গরিবো? মরিবো। নইলে আঁরার 500 বছরর আগর মানুষ, 300 বছরর আগর মানুষ দেহন সে আছে নে? নাই। বেগ্গুন হড়ে গিয়ে দে? মরিয়রে মেড়ির তলে গিয়ে দে। এ দুনিয়ার মানব জাতি অল, নিজর ইচ্ছা আছে দে বিভিন্ন দেশত যাইবার লাই, ইচ্ছা ইন ফুরন ন অইত ফারিবো দে। মাটির ভিতরে যাইবার লাই ইচ্ছা ন থাইলেও আঁই অনত্তুন মাটির ভিতরে যা ফরিবো। অবশ্যই যা ফরিবো। তাই ফাইত্তাম নয়। তইলে দিয়ান জগৎ, ইহকাল দে পরকাল, আঁরা যিয়ান এহন দুনিয়ার মাঝে আছি, ইয়ান অস্থায়ী ভাবে আছি দে, স্থায়ী ভাবে নয়। দুনিয়ার জিন্দেগি ইয়ান স্থায়ী ভাবে হনকিয়রে ন দে। এমনে অস্থায়ী জিন্দেগি গরিবার লাই আল্লাহ আঁরারে দুনিয়ার মাঝে ফাটাইয়ে দে। مسافر هر کجا باشد، وطن راه آدمی دارد. مسافر هر کجا باشد، وطن راه آدمی دارد. چو بلبل در قفس باشد، شمن راه آدمی دارد. অস্থায়ী জিন্দেগি মানে মুসাফিরি জিন্দেগি আমাত্তে। এড়ে কিছু জমা গইল্লেও লই যাই ফাইত্তাম নয়, আবার আঁরা জমা ন গইল্লেও তাই ফাইত্তাম নয়। এনকা গরর ইয়ার মাঝে ফোন। হ্যাঁ? ঈসা আলাইহিস সালাতু ওয়াস সালাম, ইবা আল্লাহর উগ্গুয়া রসুল, জলিলুল কদর রসুল ইবা। ইবার উঅরে কিতাব নাজিল অইয়ে। কি কিতাব নাজিল অইয়ে হন চাই? ইঞ্জিল। হ, কি কিতাব নাজিল অইয়ে? ইঞ্জিল। এই ঈসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর প্রিয় রসুল, যিবায়ে মাটি ধইল্লে স্বর্ণ অই যাইতই, যিবায়ে আঁধা মানুষ আছে দে ইনরে নিচে আসি লইলে চোখ বাইর অই যাইতই। চোগর দৃষ্টি আই যাইতই। যিবায় কুরুচ আছে দে মাইনষরে নিচে আসি লইলে ভালা অই যাইতই। মরি গিয়ে দে মাইনষরে قم بإذن الله এন হইলে জিয়াতা অই যাইতই। কেন পাওয়ার আছিল হঅ না। এই ঈসা আলাইহিস সালাতু ওয়াস সালাম ইয়াত যাইয়রে এগ্গুয়া মাইনষে ফুছ গরেদ্দে, ইয়া রাসূলুল্লাহ, দুনিয়ার পৃথিবী ইয়ানর মাঝে অনর বাড়িগান হন্নত, ভিডাগান হন্নত, ঘরগান এক্কা হন্দিলা, খাইদ্যগিন হন্দিলা এক্কা হঅ না। ঈসা আলাইহিস সালাতু ওয়াস সালামে সময় ইয়ানত হদ্দে, পৃথিবীর জমিনান অইলদে আঁর ভিডা। পৃথিবীর জমিন কি? আঁর ভিডা। আসমান দেহা যাদ্দে ইয়া, এই আসমানান অইলদে আঁর বাড়ির ছাদ। অর্থাৎ আঁত্তুন ভিডাও নাই, ছানিও নাই, এন হদ্দে। জমিন অইলদে আঁর ভিডা। দুনিয়ার মাঝে যেতুন গাছ গোছালা আছে, ইন অইলদে বেগ্গুন আঁর খাইদ্য। যিয়ত যাই ইয়ার মাঝে গাছর ফাতা হাইবল্লাই সুযোগ, আঁত্তুন সন্ধ্যা কি হাইয়ুম ন হাইয়ুম, ইনল্লাই জমা কিচ্ছু নাই। জমা নাই। যে রসুল, যিবার উঅরে কিতাব নাজিল অইয়ে, যিবার ইশারা লইয়রে মরা মানুষ জিয়াতা অইতো। আল্লাহ পাওয়ার ইয়ান ঈসা আলাইহিস সালাতু ওয়াস সালামরে দিল দে। যিবায় মাটি ধইল্লে স্বর্ণ অই যাইতই, হিবাত্তুন পৃথিবী ইয়ানর মাঝে সম্পদ ন আছিল দে, নেড়িবল্লাই জাগা নাই। আর জাগা যিয়ান দাহাই দের, ইয়ানর মাঝে উঅত্তুন ছানি নাই। হানা কি হনে হইলে হানা হাইবো they in দাহাই দি ন ফারের, গাছর গাছ ফাতা হাই দি, গাছর ফাতা উতা হাই দি। গরিব আছিল নে তোঙ্গর আছিল হঅ না? কেন গরিব আছিল? আঁরা অনরাত্তুন গরিব বেশি আছিল নে হম আছিল হন চাই? আঁরার মা হালা অলে হদ্দে ইতারার মাঝে তিন্নুয়া গরু দিবো হর কুরবাইন্যা। তুঁই উগ্গুয়া ছঅল লই ন ফারো। তোঁয়ার হাঁছে জিন্দেগি গরি হনো মজা ন ফাইলাম দিয়া। জীবনর শুকরিয়া আদায় গরেদ্দে মানুষ। এতল্লাই জিন্দেগি ইয়ানত যেতুন সম্পদ জমা গরন না কেন বন্দা, ইন কবর লই যাইবার রাস্তা নয়। الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله. হুঁশিয়ার মানুষ, জ্ঞানী মানুষ, বুদ্ধিমান মানুষ হন্নে হই ফারো? যিবায় স্থায়ী জিন্দেগির সরো সামান ব্যবস্থা গরে। ইয়ান স্থায়ী না অস্থায়ী? ইয়ান মানি, ইয়ান মুসাফিরি জিন্দেগি নাকি ইয়ানর মাঝে একেবারে থাই দিবল্লাই ব্যবস্থা গইজ্জে দে? মুসাফিরি জিন্দেগি। হদুন নবী রসুল দুনিয়াত আইস্যে, আছে নে? চাইরগুয়া বড় বড় ইমাম আছে, ইন আছে না হনো? এদুন সাহাবায়ে কেরাম নাই, আইম্মায়ে মুজতাহিদিন নাই, আঁরার আকাবের নাই, আঁরার বাপ দাদা নাই, বেগ্গুন দুনিয়া ইয়ানত্তুন গিয়ই। গিয়ই দে গিয়ই, যে জাগাত গিয়ে জাগা ইয়ানে আঁরারে ডাক দে। ألا يا ساكن القصر المعلى، ألا يا ساكن القصر المعلى، ستدفن عن قريب في التراب، قليل عمرنا في دار الدنيا، فمرجعنا إلى بيت التراب. لا إله إلا الله. জিকির গরো। لا إله. বড় আওয়াজ দিয়া ফরিবো তো, আওয়াজ বাইর ন দে। لا إله إلا الله. ফুনিবিয়া কি? জিকির ন আইয়ে দে, জিকির গরনর দ্বারা লাভ অইবো না ক্ষতি অইবো? লাভ অইবো। লাভ অই বাদিও আঁরা লাভ ন চাইদ্দি। জিকির গইল্লে বলে আল্লাহর আরশর মাঝে উগ্গুয়া টুনি আছে দে, নূরর, ইবা লরে হদ্দে। আল্লাহ হদ্দে, এনগরি লরর কে কেনি? হদ্দে এই যে মসজিদর ভিতরে ওয়াজ ফুনের দুয়া, এডে ইতারা জিকির গরের দে ন দেহর, ইতারা গুনাহ মাফ গরি ন দিলে লড়াত থাকিয়ুম দে। আল্লাহ ফেরেশতা অলরে সাক্ষী বানাই জীবনর গুনাহ বুলে আল্লাহ ক্ষমা গরি দিবো। তো জিকির ন গরিবা ন? বেশি গরি একজনে যেনে জিকির গরিলে আরেকজনে ন ফুনে, এইল্লা গরি ফরিবা চাই। লা ইলাহা ইল্লাল্লাহ। গাত আইরি দি ফরা ফরিবো তো ওয়া। উগ্গা বিড়ি হাইলেও তো লেপ মারিবো হ। উগ্গা ফান হাইলেও তো সুন্দর গরি জুইত গরিবো হা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। جگہ جی لگانے کی دنیا نہیں ہے، جگہ جی لگانے کی دنیا نہیں ہے، یہ عبرت کی جا ہے، تماشا نہیں ہے۔ لا الہ الا اللہ۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ আঁরার ফাশে ইয়া যিয়ান কবরস্থান আছে, ইয়ানে দৈনিক ফাঁচবার ডাকে। হবার ডাকে? হনে কি ফুনে নে? কিয়ল্লা ফুনিবো? ছক্কা খেলার দে জুয়া খেলার সময় যাবো। ফুনিবো না ও? ফুইনতো নয়। কবরস্থানর ফাশে বইয়েরে দোয়ানত জুয়া খেলা দে। হন্দিল্লা গায়ের কওমর নান জিন্দেগি চিন্তা গরি চঅ না ওয়া। কবরস্থান ইয়ান মাঝে নিজর ভাই ন তাইলেও নিজর উগ্গা আত্মীয় ইয়ান মাঝে নেরি দে কিয়া? মুসলমান তো। মুসলমান ইয়ান মাঝে কবরর ভিতরে নাই? এ কবরস্থানত্তু ডাকের দিয়া। কবরস্থানত্তু ডাকের দিয়া। কি হঅ, হই ফারো না? তোঁয়ারা যেন দোয়ানত বইয়েরে জুয়া খেলর, ছক্কা খেলর, মেডির মাঝে গেড়িত ধরি চিবি দি গিয়া, ইতারা ওরে খেলাই। চাইদে ইতারাত্তু এড়া মাছ এনে উড়িয়েরে আবার খেলাই ফাল্লাই। ফারিবো না? তোঁয়ারাও সুজা অইলে অ, নইলে তোঁয়ারারেও লই নিম। এন হঅদে জমিনে। কিন্তু আঁরা ইনরে গুরুত্ব দি নে? না। বিড়িও টানের, লুঙ্গি তুইল্লে দে একেবারে রানর গুইজ্জা ফইজ্জন্ত। আবার ছক্কাও খেলার, জুয়াও খেলার, গেমও খেলার, ফ্রি ফায়ার খেলার, মোবাইল লই ফরি দেইক্কে। সালাম তো নিজে ন দে দে ন দে, হনিক্কে দিলে উত্তর ন দে। ঠিক কিনা হঅ না? কেন জিন্দেগি দেহন? এতল্লাই দুনিয়ার জিন্দেগি ইয়ানরে স্থায়ী মনে ন গইজ্জো বন্দা। 10,000 কোটি টিয়া নয়, 500 টিয়াও যদি ফকেটর মাঝে থাকে, মরণর ফোঁয়ারে ফোঁয়ারে ফোয়াইন্যা আইয়েরে বিলবিলাইবো। কবরত লই দিবার সুযোগ আছে না? এডে গিয়ে দিয়ে ইয়া, যারা কবরস্থানর মাঝে আছে এরিয়া, ইতারা এডে আঁরা অনরার আত্মীয় ন আছে এরিয়া, কিয়র বউ, কিয়র মা, কিয়র ভাই, কিয়র আত্মীয়। কে কি কি নিয়ে হই ফারিবা না? কিচ্ছু লই ন ফারে। ইবা নয়, দুনিয়ার পৃথিবীর হুকুমত গইজ্জিল দে সিকান্দর বাদশা, যিবারে জুলকারনাইন বুলি হঅ। মুসলমান দুজনে পৃথিবী ইয়ানর হুকুমত গইজ্জে, সুলাইমান আলাইহিস সালাতু ওয়াস সালাম এবং জুলকারনাইন, যিবারে সিকান্দর বাদশা হইলে চিনে। এ সিকান্দর বাদশা দুনিয়াত্তুন যাইবার আগে নিজর উজির নাজির অলে ওসিয়ত গরের দে, আঁই যেত্তর মাঝে মারা যাইয়ুম, তোঁয়ারা বেগ্গুনে আঁরে সুন্দর গরি মানুষ অলরে যেভাবে গোসল দঅ, কফন ফরঅ, এভাবে গোসলও দিবা, কফনও ফরাইবা। কিন্তু এক্কান হাজ বেশ গরিবা। হনে হঅদে? সিকান্দর বাদশা হঅদে। ওমা, কেন এক্কান হাজ বেশ? কি গইত্তাম? হঅদে আঁর আদ্দিন এক্কা বাইরে নেলা দি বানি দিয়ো। এন্দিল্লা হনো লাশ হনো উগ্গুয়া মরা মাইনষরে আত মেলা দিয়েরে বানিয়ে গিয়ে আছে না? ইয়ান বেশ গরা ফরিবো, ইয়ান হঅর। হদে হোসেন কি হঅ? অনরে গোসল দঅনর ফরে কফন ফরাই, হনো মানুষ অলরে আজ ফইয্যন্ত হাত্তিন কফনর বাইরে বাইর গরিয়রে বানি দিয়ে দে নাই। অনরে হাত্তিন কা বাইরে দিবল্লা হইয়ন, কিয়ল্লা কা হঅ না? হুজুর হদ্দে, আঁই যিয়ান হই ইয়ান তোঁয়ারা গরো, তোঁয়ারাত্তুন মাতা ফইত্তো নয়। তো তারা উজির নাজির অলে বাদশা সাবত্তুন ফুছ গরের যেত্তন, বাদশা সাবে হদ্দে, আঁই কিয়ল্লা আত মেলাইতো হই দে হইবার না? দুনিয়ার পৃথিবী ইয়ানরে আঁই হুকুমত গইজ্জি। যদি কফনর ভিতরে আত দিলে ইয়ান তাই যাগই দে অইলে, মানুষ অলে মনে গরিবো দে যাইবার সময় কিছু সোনা চাঁদি লই যার ফাল্লাই, ফেরেশতা অলরে দিবল্লাই। মুনকির নকির ফেরেশতা আইবো দে, কবরর মাঝে প্রশ্ন গরিবো দে, সময় আনত কিছু দিবল্লাই। হনো কিয়ল্লাই যদি এক্কান কেস অ, বা হনো কিয়ে যদি উগ্গুয়া পাসপোর্ট গরে, থানাত্তিন ইবা কি গরিবল্লাই, জাস্টিফাই গরিবল্লাই, ইনকোয়ারি গরিবল্লাই পুলিশ আইয়ে। ইতারা আইয়নর ফরে রিপোর্ট দিলে, রিপোর্ট অনুযায়ী মানুষ ইবাল্লাই যিয়ান অওয়া ফরে ইয়ান অ। হেরে যদি ধরিয়রে কিছু টিঁয়া ফইসা দুনিয়ার হাসিয়তে দিয়ে দে অইলে, ইতারাও যদি গ্রহণ গইজ্জে দে অইলে, তইলে অনর মসলাগান আসান অইবার রাস্তা অইয়ে কি ন অইয়ে? ন মাতো বা, অইয়ে। এহন কবরর মাঝে অনইল্লা চলিবো নে, এন মনে গরি মানুষ অলে হইবো দে, অনে বাদশা সাবে কবরত মুনকির নকিররে কিচ্ছু দিবল্লাই, সোনা চাঁদি লই যাদ্দে ফাল্লা, নইলে আজকাল ওয়াইজ্জি। মাইনষে হইত ফারে, এতল্লাই আদ্দিন এক্কা বারে ন লাগিও। দুনিয়ারে হুকুমত গইজ্জে দে ইল্লা বাদশা ভবিষ্যৎ কি লই যাইবো হঅ না। آئے تھے جو سکندر دنیا سے لے گیا کیا، آئے تھے جو سکندر دنیا سے لے گیا کیا، ہاتھ دونوں خالی باہر کفن سے نکلا۔ আদ্দিন ইয়ান বাইরে ন লাগি, সাদা হল লই যার গই দি। মানুষ যেত্তন মাঝে মারা যায়, ইবারে গোসল ন দে, মাতো না বাজিয়া, দে নে? গোসল দে দিয়া বলে মানুষ ইবা জিয়াতা অ। হন, যিবা মারা গিয়ে গোসল দিবার সত ইবা দেখে। হনে হনে গোসল দের ইতারারেও দেখে। এহন গোসল দিবার সময় যে বলে আশ্চর্য অই যাগই। ইবা হদ্দে, আঁই কা এডে হাইক্কার মাঝে নেড়া, আঁই কা কেলা ডেমর উঅত্তুন নেড়া, আঁই কা কেলা গাছর উঅরে নেড়া। ইবা বলে আশ্চর্য অই যাইবই। একে আঁর লুঙ্গি কা খুলি ফেলে, আঁর গঞ্জি কা খুলি ফেলাইয়ে? মানুষ যারা গোসল দের, তারারে বলে ডাক মারিবো, "ও আহমদুল্লাহ সাব, ও নূর আহমদ, তোঁয়ারা কা আঁরে গোসল দঅ? এতদিন ফইয্যন্ত আঁর গোসল্লিন আঁই গইজ্জি দে না, তোঁয়ারারে তো আঁই ন ডাকি, আজিয়া তোঁয়ারা কা আঁরে গোসল দর কা হঅ না?" হনে হইবো দে? ও বাজি অল, যারা মরি গিয়ই, হ্যাঁ, মোহাম্মদ শফি সাবর মা মারা গিয়ে দে, মায়েও হইয়ে। বাপ মারা গিয়ে দে, বাপও হইয়ে। আঁই অনর আত্মীয় মারা গিয়ে দে, বেগ্গুনে হইয়ে। আঁরা হইয়ুম ভাল লাগের নে? নাকি আঁরা ন হইয়ুম? হইয়ুম। এহন ইবা বলে ডাক মারিবো, এ কি তোঁয়ারা কা আঁরে গোসল দর, তোঁয়ারা আঁত্তে যে গন্দি আছিল, গন্দি ইবা কিয়ল্লা লই ফেলর? তোঁয়ারা আঁরে কফন কিয়ল্লা ফরর, সাদা কিহর ফরর, ইয়ান তো আঁই ছিলাম ন দি, হনো খলিফারে তো আঁই ইন্দিলা হর ছিলাম ন দি। ও বাজি, এতদিন মানে এত হর ফরিলাম দে, ইন্দিলা হর তো আঁই ন ফরি, তোঁয়ারা আঁরে ইবা কি হর ফরাইতো লাইগ্য হঅ না? এন হই হই ডাক মারিলে, যারা গোসল দেদ্দে আছে, কফন ফরাদ্দে আছে, তারা তো ইন ন ফুনিবো। যদি ফুইনতো, পৃথিবী ইয়ানত গোসল দিবল্লাই আর একটা মানুষ লন ন ফাইতো। ন ফুনিবো ইতারা। কিন্তু ইবা ডাক মারাত থাইবো। শেষমেশ ইতারা কফন ফরাতো থাকিলে, গোসল গরাতো থাকিলে বলে ইবা আবার বাফরে ডাক মারিবো, মারে ডাক মারিবো, বউরে ডাক মারিবো, ফোয়ারে ডাক মারিবো। এ কি, তোঁয়ারা হডে গিয়ো গই? ইতারা কিয়ল্লা বাআত্তু আইয়েরে আঁরে গোসল দের? তোঁয়ারা এক্কা নেলো না। এন হই মারে ডাক মারিবো, ভাইয়রে ডাক মারিবো, বাফরে ডাক মারিবো, কিন্তু হনিকে বাইর অইবো না, হঅ না? অইবো নে? বাজি অইতো নয়। সময়আনত বুঝিত ফারিবো দে, আঁর ডাকর দ্বারা আঁর বউ তো ন আইয়ের, আঁর ডাকর দ্বারা আঁর বাফ তো ন আইয়ের, আজি আঁই হন্দিলা বেকার অই গেলাম গই দে হন্নি। ইয়া বুঝিবো দিয়া, ইয়া হিস গরিবো দিয়া। আঁর লুঙ্গিগান খুলি ফেলেদ্দে, আঁই লই ন ফারির। আঁরে সাদা কফনর হঅর ফরাদ্দে, আঁই মানা গরি ন ফারির, ইতারা হনিকে আঁর হতা ন ফুনের। গত হালিয়াও যেতারা আঁরে কফন ফরার, ইনো আঁর ফোয়ারে ছক্কা খেলাইল, ইনো জুয়া খেলাইল, ইনো ফ্রি ফায়ার খেলাইল, ইনো ক্যারাম খেলাইল। আজিয়া ক্যারাম খেলাইয়ে দে, এন্দিলা মানুষ অলে আঁরে কফনর হঅর ফরাদ্দে, বন্ধু অনর ফরেও মানা গইল্লেও তারা হতা ন মানে। ইন হনে হইবো দে, যিবা মারা গিয়ে, ইবা ইয়া। ও বাজি অল, চিন্তা গরি চঅন। হাইক্কার উঅরে লইয়েরে যেত্তর মাঝে কবরস্থানর উজু লই যাইবো, জানাজা ফরিবল্লাই, কবরর মাঝে লই যাইয়েরে দফন দিবল্লাই। সময়আনত যদি বদকার মানুষ যদি অই থাকে দে অইলে, মুজরিম অই থাকে দে অইলে, ডাক মারিবো দে, ও বাজি অল, তোঁয়ারা ফাইজ্জা অল বেগ্গুনরে আঁই কি গইজ্জি এক্কা হঅ না। জাহান্নামর আগুনত কা তোঁয়ারা আঁরে ঢালি দঅ। আঁই তোঁয়ারার লই কি গইজ্জি রে? তোঁয়ারার সীমাও ন টেনি, তোঁয়ারার লই দুশমনও ন গরি, তোঁয়ারা ফাইজ্জা অল বেগ্গুন মিলিয়েরে আঁরে হডে লই যদ্দে এক্কা হঅ না বাজি অল। এ হতা হই হই মুজরিম অইবো দে মানুষ ইবা। যিবায়ে গিয়ান হারাই ফেলাইবো দুনিয়াত্তুন যাইবার আগে, স্থায়ী জিন্দিগির লাই সম্পদ জমা গরি ন নিবো। মানুষ ইবারে হইবো দে, ইবায়ে হইবো দে, তোঁয়ারা আঁরে হডে লই যঅ। যেন হনো মানুষ বিদেশর মাঝে ধরো আই জিয়ল হাইল, জিয়লত্তুন বাইর গরি যেত্তে দেশত ফিরাই দিবো, ইবাত্তু ঠেঙর মাঝে জুতা গিনা ন থাকে। জুতা লইবল্লা আর সময় নাই। এহন বিমানর মাঝে গরু তুলাগান তুইল্লে, তুলি বাদে হদে এবার যঅগই বাংলাদেশত। বিমানর মাঝে 5 ঘন্টা, 6 ঘন্টা চলা ফরিবো দে সময়আনত গালর মাঝে আত দিয়েরে যার যার হানা আরম্ভ গরি দিবো। আদিয়া 7 লাখ, 8 লাখ টিঁয়া খরচ গরিয়েরে বিদেশ আইলাম দে। 2 বছর ফইজ্জন্ত বিদেশর মাঝে থাকি আঁই উগ্গুয়া টিঁয়া হামাই ন ফারি। আইয়া দিয়া খরচ গরি আইস্যি দে টিঁয়া ইন কেনগরি ফুজাইয়ুম, দেশত যাইয়েরে সুঁড়ি কেনগরি দেহাইয়ুম। হানিবো কি না হানিবো, হঅ না? এ বন্দা, দুনিয়ার জিন্দেগিয়ান তো অল্প। দেশর মাঝে আইয়নর ফরে আবার 2 বছর ফরেও তুঁই বিদেশ যাইত ফারিবা। দেশর মাঝে আইয়নর ফরে 3 মাসর মাথাত মরি যাইত ফারো। কিন্তু এমন এক্কান জাগাত আঁরাত্তুন যাত্রা শুরু গরা ফরিবো দে, যে জাগার মাঝে এমনে নেলি থাইলেও 40,000 বছর থা ফরিবো কি ন ফরিবো, হঅ না? مسافر هر کجا باشد، وطن راه آدمی دارد. مسافر هر کجا باشد، وطن راه آدمی دارد. چو بلبل در قفس باشد، شمن راه آدمی دارد. বুলবুলিরে যেন বাগানত্তুন ধরি আনিয়রে বাড়ির মাঝে সোনার থালার মাঝে দুধ কালা দিয়রে হানা হাবাইলেও শান্তি ন ফায়, ইবাত্তু বাগানর ইয়াদ আইয়ে। কিয়া ইবার জিন্দিগি বাগানে বাগানে দে এতল্লাই। আঁই অর তুই অ বাজি দুনিয়ার জিন্দিগি ইয়ানত টেবলেটর টিঁয়া যদি 50,000 কোটি টিঁয়া থাকিলেও বাজি, এই টিঁয়া ইনে আঁই অনরে সফল ন গরিবো। ব্যবসা বাণিজ্য গরি যদি 2000 কোটি টিঁয়া জমা থাইলেও সফল ন গরিবো। আঁই অনে দুনিয়ার মাঝে যত পাওয়ার থাকক না কেন, ইনে আঁই অনরে সফল ন গরিবো। সফল গরিবো দে মৃত্যুর ফর জিন্দিগি দিয়ান আছে, ইয়ানল্লাই যা কিছু হামাইয়েরে নিয়ি, ঠিক কিনা হঅ না? এতল্লাই জ্ঞানী মানুষ অলর ফরিচয় অইলদে মৃত্যুর ফর জিন্দিগি দিয়ান আছে, ইয়ানল্লাই সরু সামান জমা গরো। মা মারা যার, বাপ মারা যার, ইন বারবার, বারবার আঁরারে মৃত্যুর হতা স্মরণ গরিবাল্লা হদ্দে। আঁরার ছোড হালর জিন্দেগি দিয়ান আছে, বাষ্পনি জিন্দেগি দিয়ান আছে, ইয়ান আঁরাত্তু গিয়ে নে বিদায় লই, নাকি ন যা? গিয়ে দে না, মরি গিয়ে। বাষ্পনি জিন্দেগি ইয়ান কিয়ামত ফইজ্জন্ত আঁরা আনি ফাইজ্জুম নিয়া, তইলে ইয়ান মরি গিয়ে তো। মুরব্বি অল যারা আছি, আঁরার জোয়ানি শেষ অই গিয়ে। তইলে আঁরার জিন্দেগির মাঝে তিন হালত, দুই হালত মারা গিয়ে, দুই জিন্দেগি শেষ অই গিয়ে। তইলে ইয়ানত্তু বুঝা ন ফরিবো না বন্দা, যেন আয়নর বাষ্পনি ফিরি ন আইবো, যেন জোয়ানি ফিরি ন আইবো, এন্দিল্লা দুনিয়ার পৃথিবী ইয়ানত আবার লৌটি আইবার হনো সুরত নাই। অবশ্যই, অবশ্যই নিজর বুড়া হালর জিন্দেগি ইয়ান শেষ অইয়েরে কবরত যা ফরিবো, ঠিক কিনা হঅ না? بگریخته نظر کن تا ببینی، بگریخته نظر کن تا ببینی، زمانه همنشینان را چه کرده‌ست. কবরস্থানর মাঝে যারা গিয়ে, এরা আঁরা অনর আত্মীয় আছে না? নাকি নাই? মা বাপ ন যা, দাদা দাদি ন যা, গিয়ে। আঁরাত্তু একদিন জাগা ইয়ান যা ফরিবো। ইয়া যেন আঁরা মা বাপর হতা স্মরণ ন গরি দে, আঁরা মরণর ফরেও আঁরার ফুয়াইন সুয়াইনে আঁরার হতা স্মরণ গইত্তো নয়, আঁরার হতা মনত গইত্তো নয়। ইতারাও অবহেলা গরি বই থাইবো, আঁরা যেন বই থাকি এরিয়া। এতল্লা বারবার যারার মা গিয়ই, বাপ গিয়ই, মা বাপর হতা স্মরণ গরো। দুনিয়াত থাকাকালীন অবস্থার মাঝে মা বাপ থাকিলে তারার খেদমত গরো। ইন আঁই হইদ্দে নয়, আল্লাহ কোরআনত কেন সুন্দর গরি জানাই দে সয়া। وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। আল্লাহর এবাদতর সহিত লাগাই দিয়ে দে মা বাপর এহসান, মা বাপরে সম্মান গরো। আজিয়া আঁরা মুরব্বি অল যারা অই গিয়ই, ফুয়াইন সুয়াইনে সম্মান ন গরে। ফুয়াইন সুয়াইনে তারার মা বাপর এহসানি গরিবো তো, মা বাপর যে মূল্যায়ন গরিবো তো, বরং মা বাপর লই মাতবুল নাই দে এন্দিরা বউত ফুয়াইন আছে। তো আঁরার জিন্দেগি কেনগরি সফল অইবো? আহা। আল্লাহ আঁরা ফত্যেকরে মা বাপর খেদমত গরিবার তৌফিক দউক, আমিন হঅ। মা বাপ ন থাইলে কেন গরিবা? মা বাপ ন থাইলে আঁরা যেন গরিবা, আঁরা মরণর ফরে আঁরার ফুয়াইনে এন গরিবো। ইয়ান মানি বুঝি ফাইজ্জো না? মা বাপ মরণর ফরে যদি আঁই অনে ফত্যিদিন মা বাপল্লাই দান গরিদ্দে অইলে, কবর জিয়ারত গরিদ্দে অইলে, কিছু ইসালে সওয়াব ফোঁছাইদ্দে অইলে, মনে গরিয়ুম দে আঁই মরণর ফরেও আঁর ফুয়াইন সুয়াইনে আঁল্লাই কবর জিয়ারত গরিবো, ইসালে সওয়াব ফোঁছাইবো, দান গরিবো, আঁই গইজ্জি দে তল্লাই। যদি আঁই ন গরিদ্দে অইলে, মা বাপ মরণর ফরে মা বাপর হতা স্মরণ ন গরিদ্দে অইলে, তইলে আঁই মরণর ফরেও আঁর হতা ফুয়াইন সুয়াইনে স্মরণ গইত্তো নয়, ইয়াদ গইত্তো নয়, ঠিক কিনা হঅ না? এতল্লাই যারা দুনিয়াত্তুন গিয়ই, ইতারার হতা বারবার মনত গরো। মনত গইল্লে কি অইবো দে? أكثروا ذكر هاذم اللذات الموت। নবীয়ে ফরমাদ্দে, মউতর হতা স্মরণ গরনর দ্বারা, মৃত্যুর হতা ইয়াদ গরনর দ্বারা মানুষ ইবা দুনিয়ার মজা যিন আছে আর কি গইত্তো নয়, লোভ গইত্তো নয়, লোভ ন গরিবো। দুনিয়ার মজা ছাড়িবল্লাই যদি চায়, উগ্গুয়া ট্যাবলেট ব্যবহার গরো, ইবার নাম অইলদে কবরর হতা স্মরণ গরো। সুবহানাল্লাহ। উগ্গুয়া ট্যাবলেট, কবরর হতা স্মরণ গরো। যাগই ফরিবো। হত বড় বড় পাওয়ারশীল মানুষ গিয়ে দে না? হত বড় বড় ক্ষমতাশীল মানুষ যারগই দে না? নিজে যারগই, কিয়ে ধরি লই যারগই, কিয়ে ছেঁচড়াই লই যারগই। দুনিয়াত্তু যাগই ফরের মূল হতা। তইলে যাইবার সময় যে হন্নে গিয়ে এড়ে? হনে গিয়ে নাই। হনে গিয়ে নাই। إذا مات الإنسان انقطع عمله إلا من ثلاث। মানুষ মারা গেলে দুনিয়ার হনো জিনিস লই সম্পর্ক নাই। ইবা ব্যবসা গরি ফারিবো না, মারা গিয়ে দে, ব্যবসা হারি গিয়ে। বউ লই মাতি ফারিবো না, গিয়ই। মা বাফ লইয়েরে সম্পর্ক গরি ফারিবো না আর? গিয়ই। টিঁয়া ফইসা গুনি ফারিবো না আর? গিয়ই। কিচ্ছু লেনদেন নাই। তইলে মানুষ মারা যনর ফোঁয়ারে ফোঁয়ারে বলে তিন্নান জিনিস ইবার সাথে কবরত যাইবো। হবান জিনিস যাইবো? 1 নম্বরর মাঝে ইবার আত্মীয় স্বজন যাইবো, أهله وماله وعمله। তিন্নান জিনিস যাইবো দে। আত্মীয় স্বজন যাইবো কি ন যাইবো? মানে মারা গিয়ে দে ইবার মা ন যাইবো, ইবার ভাই ন যাইবো, হ্যাঁ? ইবার আত্মীয় স্বজন বন্ধু বান্ধব ন যাইবো? যাইবো। জানাজা ফইত্তো যাদ্দে, ভাই বন্ধু বেগ্গুন যাদ্দে নে? ইবার সম্পদ যাইবো, অর্থাৎ ইবার কিছু সম্পদ কিয়ে চইল লই যার, কিয়ে মানুষ অলরে দান গরিবার লাই টিঁয়া লই যার, আবার ফোঁড়া তোঁড়া যিন নাকি কবর গরিবার লাই নিয়ে, কিছু বাঁশ নিয়ে, কিয়ে হাইট্টা নিয়ে, এন তেন কিছু নিয়ে না মালামাল। হ্যাঁ, ইয়ার ফরে আরেক্কান যাইবো দে আমল, কিছু মাল যাইবো, কিছু আমল যাইবো, কিছু আত্মীয় যাইবো। দফন দঅনর ফোঁয়ারে ফোঁয়ারে দিয়ান জিনিস আই যাইবো, এক্কান জিনিস থাই যাইবো। দিয়ান জিনিস আই যাইবো, দিয়ান কি কি হ? হদ্দে বেডা ফোঁয়ার এক্কান লইয়্যে নে চা। সয়া। এই ফোঁয়ার লইয়্যে দে ঠিক আছে, কুরুল লইয়্যে না? এডে কুরুল কিয়ল্লা নিল, কবর গরিবার সময় যে গাছর গুচ্ছিন এক্কান ফাইয়্যে দিয়ান হাডিবল্লা। আই দেবার সময় দিয়ান এডে ভাইয়রে দিয়ে আইস্যে নাকি হানত গরি লই আইন্যে। হদ্দে বউত হষ্ট গরি আঁর ভাইয়ে কুরুল ইয়ান হনিকরে ন দিতো। বেশি হুঁইজ্জার দোয়ানত লই যাইয়েরে দাঁড়ানি, দাঁড়াইতো দে। ইয়ান এক্কা ভাইয়রে দিয়ে আইয়্যো। দিয়ে আইস্যে না হনি? দি ন আইয়্যে। এক্কান ফোঁয়ার তো দি ন আইয়্যে। এক্কান বাঁশর মাথাইন্না বাঁশ দিয়ে আমরা তো হানত গরি লই আইন্যে। ঠিক কিনা? হ্যাঁ না? ঠিক গরি লই আইন্যে। আচ্ছা, যারা গিয়ে ভাই বইন, আত্মীয় স্বজন, ইতারা থাই গিয়ে না, না? আঁর ভাইয়ে হদ্দে আঁরারে বাপ মরনর ফরে গোডা 28 বছর ফইয্যন্ত হামাই কুলা হাবাইয়ে দে। ভাইয়রে ফেলাই দিতাম ন, আঁই থাই দিম বলে এডে আজিয়া। এক্কে দে হনিক্কা আছে না? নাই। চাইতো ন আইয়্যে দিয়া কবরস্থানর ফাশে ঘর থাকিয়েরে মা জুয়া খেলার দিয়া। হেত্তর হেত্তর লন্ডন। আছে কি নাই? হ্যাঁ না? মা বাবার কবর হতা দূরে আরো। বউত বার লত ফাইয়্যি দে তো লাভ অইয়্যে দে বাজি। এক্কান শরম হায়া নাই মানুষ। কেনে ফারে? কবরস্থানর হতা শরম ন? উসমান ইবনে আফফান রাদিয়াল্লাহু তাআলা আনহু কবরর হতা ফুননর ফোঁয়ারে ফোঁয়ারে চোগত্তিন ফানি বাইর গরি দিতো। এমন হানা হাইনতো দে দাড়ি মোবারক ফইয্যন্ত ভিজি যাইতো। সাহাবায়ে কেরাম অক্কলে ফুছ গইত্তো, ও উসমান ইবনে আফফান জিন্নুরাইন, আমিরুল মুমিনিন, আঁরার নেতা, অনে কবরর হতা ফুননর ফরে অনর চোগত্তুন এনগরি ফানি যায়। জন্নতর হতা হইলে, জাহান্নামর হতা হইলে, দুনিয়ার হনো পেরেশানি দেখিলে অনে তো এনগরি ন হানন। হদ্দে দুনিয়ার পেরেশানি, জাহান্নামর পেরেশানি, বেগ্গুনর মূল ঘটনা অইলদে কবর। হদ্দে কবরর শান্তি ফাইলে বেগ্গুন শান্তি, কবরর অশান্তি যদি শুরু অইয়ে দে অইলে আর শান্তি নাই। এতল্লাই কবরর হতারে বারবার বই গরি দি। আল্লাহু আকবার। কেনগরি ডরাইয়ে দেহন। আঁরা কবরস্থান সামনে রাখি যদি ফ্রি ফায়ার খেলা অয়, জুয়া খেলা অয়, রানর উঅরে হত তুলিয়েরে যদি দোয়ানত বই যদি চান্ডালাই গরে দে অয়, কেন হতা ন লাগে চিন্তা গরি চঅ। হন্দিল্লা এ কওমিন। আল্লাহ বেগ্গুন বুঝিবার তৌফিক দঅক, আমিন। হ্যাঁ। কেন হতা হবা, মরা ন ফরিবো না, যা ন ফরিবো না কবর ইবা? উগ্গুয়ার উঅরে উগ্গুয়া ডাক্তার ওষুধ ঠালাইবান ঠালার দে। জাগা ফইয্যন্ত নাই যেন না কবর দিবল্লা। তো বুঝন ন আইয়ের দে। এতল্লাই সর্বপ্রথম যদি মা বাপ মারা গিয়ে দে অয়, মা বাবার লাই বেশি বেশি দোয়া গরো, মা বাবার লাই কবর জিয়ারত গরো। الصلاة عليهما والاستغفار لهما। মা বাবার লাই বেশি বেশি আল্লাহর হাছে গুনাহ মাফ চঅ। একটানা তিন জুমা, জুমার নামাজ ফরি যদি মা বাবার লাই কবর জিয়ারত গরে দে অয়, মা বাবার কবরর মাঝে বলে আল্লাহ জান্নাতর ফায়সালা গরি দেবে দে। আলহামদুলিল্লাহ। হন্ন আছে এত বড় সফলতা? সুন্নত উদ্দো ন ফরি দে কই দে মা বাবার কবর জিয়ারত গরিবো না। যিবা আর নামাজ ন ফরে ইবার মা বাবার কবর জিয়ারত গরে, কি অইবো দে আর কে বুঝন সে? কি অইবো রে? যিবা নামাজ ন ফরে, ইবা তো গুরা কাফের। আল্লাহর নবী ফরমাদ্দে, من ترك صلاة متعمدا যে হনিকিয়ে জানি ফুনিয়রে নমাজ ছুড়ি দিয়ে, فمن ترك صلاة مكتوبة متعمدا فقد برئت منه ذمة الله। আল্লার লই মানুষ বড় দূরে গিয়ে হদ্দে। আল্লার লই হনো সম্পর্ক নাই হদ্দে। ইতে মার কবর জিয়ারত গেলে কি অইবো রে? এক সপ্তাহ পর একদিন শুক্রবার নামাজ ফইত্তে আইয়ের, হেদিনও আগর সুন্নত নাই, ফরর সুন্নত নাই। ইতে তো মা বাবার মহব্বত থাইবো না। গলা চিবি ধরি মা বাবারে মারি ফেলিতো চাদ্দে ওয়া। গত পরশু দিন এক জাগার মাঝে একেবারে পাঁচজন মারি ফেলাইয়ে। জরাই দি গিয়ে, জরাই দি। জিন্দেগি হন্দিলা অই গিয়ে, কুশিয়ালর জিন্দেগি অই গিয়ে। আহা। এ মা বাবার লাই দোয়া গরো বন্দা।